আসসালামু আলাইকুম ওয়া রহমতুল্লাহি ওয়া বারাকাতুহু। ইয়ান অইলদে হাটহাজারী উপজেলার মির্জাপুর ইউনিয়নর এক্কান প্রাচীন গায়েবী মসজিদ। এডে কিন্তু মানুষজনর ইয়া হম, বউত ফুরন মসজিদ। মসজিদ ইয়ান গায়েবীভাবে ইয়া অইয়ে বুলি হঅর, মানে মানুষে তো সংস্কার গরি বাইন্দে বা ইয়া গইজ্জে। তবে ইয়ানর অনরা চন এডে, এই সামনে অইলদে ইবা অইলদে টিলে। এরফরে অইলদে এডে ফুরাটাই হালি, মানুষজনর ইয়া হম। মানে বাড়িঘর খুব দূরে দূরে। আঁরার যে ইয়া আছে, নরমালি যেরকম থাকে, কিন্তু বউত দূরে দূরে বাড়িঘর। মানে এনে ফারি টিলার আর কি, তারা মির্জাপুর ইউনিয়নর হাটহাজারী উপজেলা। মসজিদর নাম অইলদে, ইয়ানর নাম মরহুম মাওলানা আবুল ফয়েজ চৌধুরী জামে মসজিদ। 1988 ইংরেজি পাকা নির্মাণর ইয়া গইজ্জে, ভিত্তি গইজ্জিল হাসিমনগর, মির্জাপুর, হাটহাজারী, চট্টগ্রাম। তো এই এন লোকমুখে শুনা যার বউত প্রাচীনতম মসজিদ, গায়েবী মসজিদ, এই আর কি। আল্লার ঘর, বেক্কুনি বউত দূরত্তুন আইয়্যে এডে নামাজ ফরিবার লাই। বউত ফুরন মসজিদ, প্রাচীন মসজিদ, আঁই দেহাই অনরারে আরো। এই মসজিদর ফাশে এই ধরনর অবস্থা, মানে খুব প্রাচীন এরিয়া, আর ইয়ান অইলদে কবরস্থান। এবং যে মসজিদর ফইর ইবিত। তো ইয়ান অইলদে অনর বউত এক্কান প্রাচীন মসজিদ, গায়েবী মসজিদ হয়। মানুষজন বউত দূর দূরান্ত আইয়্যে ইয়ান চাইবার লাই, ইয়ানর মধ্যে ইবাদত গরিবার লাই। কারণ